हाई गायज़ गुड मॉर्निंग वेलकम टू जुलाई थर्ड 2021 हिंदी एडिटोरियल चुदा वीडियो के लिए मुझे वीडियो चवरको चूँ लाइक शेयर मेरे चाली क्या कामेंट रूप में तेजे इंका सब्सक्रेबाउंटे सब्सक्रेबी दी तो डिस्क्रिप्शन में टेलीग्राम चैनल दूसरे जॉइन अव मुझे हिंदू पेपर का वोकैबुलरी वर्ड्स मुदे पन इक फस्ट आर्टिकल अनजस्ट ग्रीन अंटे अनजस्ट ग्रीन अंटे मध्यकाल पासपोर्ट संबंधी अंश संबंधी यूरोपियन यूनियन अंशा प्रवेश अंत एना ग्रीन अंटे पच्चदन मीन्स पॉजिटिव अन्ट अंटे एवरना मन देश भारत देश यूरोपियन यूनियन के वाल वैक्सीनेशन अभी खचिता चुको सो दाख संबंधी आर्टिकल यह वैक्सीनेशन तस्कने दाटो तपु अंटे असमानता चूप्चर अनजस्टन अंदर की सामनमेंट प्राधान्य इवन इंडिया मस्ट कंटिन्यू टू मॉनिटर डिस्क्रिमिनेशन अंड वैक्सीन पासपोर्ट इश्यूस अंत इन मन कूस्ते इंडिया अनेक कंटिन्यू चेयर अंटे डिस्क्रिमिनेशन पासपोर्ट इश्यू संबंधी डिस्क्रिमिनेशन अने दाने मॉनिटर अंत दाने पूर्ति दाने संबंधी अंशाल परशी आ डिस्क्रिमिनेशन दाने कंटिन्यू चे अंटे जरकों चूसे विधा चर्यलती दि यूरोपियन यूनियन डिसिजन टू एनफोर्स ए ग्रीन पास टू अलाउ ट्रावल विथिन द ईयू फ्रम जुलाई फर्स्ट अंड लिंक्ड टू स्पेसिफाइड वैक्सीन हैज सेट ऑफ ए स्टॉर्म ऑफ प्रोटेस्ट फ्रम सेवरल क्वार्टर्स इंक्लूडिंग इंडिया अंत यूरोपियन यूनियन एक निर्णय ग्रीन पास अनेदानेवाल एवरना वाला यूरोपियन यूनियन के प्रवेश जुलाई 1वा तारीख नीचे वाला ग्रीन पास इतारनम ग्रीन पास इच्छे दाँटे प्रति वैक्सीन वेको आ वैक्सीन वैक्सीन पड़ते आ वैक्सीन का वाले निर्धारितारो आ वैक्सीन वेसकना वाले मतलब प्रवेश सो इलांट अंशा चला देश संबंधी वैक्सीन पनीरा वैक्सीन का अभी वेकना मन भारत देश अंत आ देश वाला देश में यूरोपियन यूनियन की राकुंडा उड़े विधा वाल निर्देश रिलीज़ दी कारण प्रपंच अनेक देश वील तिबाट जाट अंदर अंत सेवरल क्वार्टर्स अटे अनेक देश दाँटा मन भारत देश अकॉर्डिंग टू द यूरोपियन मेडिसिन एजेंसी ईएमए दट सेट्स द गाइडलाइंस द वैक्सीन गिवन कंडीशनल मार्केटिंग ऑथराइजेशन वर कम्युनिटी फिजर बायोएनटेक वैक्सीन जेनसन जॉनसन एंड जॉनसन स्पाइक वैक्स मॉडर्ना एंड वैक्सवेरिया AstraZeneca, which makes it clear that neither of India's vaccine, Covishield and Covaxin, as well as Russia's and China's, would be eligible for the EU Digital COVID Certification, EUDCC, as Green Pass is formally called. అంటే ఇప్పుడు వీళ్ళు దీని ప్రకారం ఏంటంటే ఈ యొక్క గ్రీన్ పాస్ కింద ఏ వ్యాక్సిన్ల కంటే ఏ దేశాలకు సంబంధించిన వ్యాక్సిన్ అంటే కొన్ని కొన్ని వ్యాక్సిన్ కంపెనీలను మాత్రమే వాళ్ళు యాక్సెప్ట్ చేశారన్నమాట. దాంట్లో కమ్యూనిటీ అనే ఒకటి, ఫిజర్ బయోటెక్ ఆ బయోఎన్టెక్ సంబంధించినటువంటి వ్యాక్సిన్ ఒకటి, తర్వాత వ్యాక్సిన్ జెనసన్ అనేది జాన్సన్ అండ్ జాన్సన్ కంపెనీకి సంబంధించి, నెక్స్ట్ స్పైక్ వ్యాక్సిన్ అనేది మోడర్నా కంపెనీకి సంబంధించి, నెక్స్ట్ వ్యాక్సెరివియా అనేది ఆస్ట్రాజెనికాకు సంబంధించిన వాటికి మాత్రమే పర్మిషన్ ఇచ్చారు. కానీ భారతదేశానికి సంబంధించినటువంటి కోవిషీల్డ్ కావచ్చు, కోవాక్సిన్ కావచ్చు, రష్యా సంబంధించినటువంటి స్పుట్నిక్ వి కావచ్చు, లేకపోతే చైనాకు సంబంధించిన వ్యాక్సిన్ వేటికి కూడా ఈ యొక్క ఈయు డిజిటల్ కోవిడ్ సర్టిఫికేషన్ అనేది ఇవ్వట్లేదు అన్నమాట. సో దీని కారణంగా ఏమవుతుంది, ఈ యొక్క వ్యాక్సిన్ వేయించుకున్న వాళ్ళు ఎవరైతే ఉన్నారో అంటే ఇండియాకు సంబంధించిన కావచ్చు, చైనాకి రష్యాకి సంబంధించిన వ్యాక్సిన్ వేయించుకున్న వాళ్ళు వాళ్ళ దేశంలోకి ప్రవేశం లేదన్నమాట. ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ ఎస్ జయశంకర్ టుక్ అప్ ద ఎక్స్క్లూజన్ స్ట్రాంగ్లీ విత్ ఈయు అథారిటీస్ దిస్ వీక్, పర్టికులర్లీ ద కేస్ ఆఫ్ కోవిషీల్డ్ విచ్ ఈస్ మేడ్ అండర్ లైసెన్సింగ్ అండ్ సర్టిఫికేషన్ ఫ్రమ్ ఆస్ట్రాజెనికా అండ్ క్లియర్ బై డబ్ల్యూహెచ్ఓ. సో ఇప్పుడు ఈ యొక్క అంశానికి సంబంధించి మన ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ అంతర్జాతీయ మినిస్టర్ అయినటువంటి ఈ యొక్క ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ అయినటువంటి ఎస్ జయశంకర్ ఆయన ఏం చెప్పాడంటే ఇలాంటి అంశాలకు సంబంధించినటువంటి ఈయు అథారిటీస్ని ఆయన ప్రశ్నించాడనమాట. ఎందుకంటే ముందు ముఖ్యంగా మన భారతదేశంలో ఉన్నటువంటి కోవిషీల్డ్ అనేది దానికి తయారీ కావచ్చు, లైసెన్సింగ్ కావచ్చు ఆస్ట్రాజెనికా కంపెనీది, అంటే ఈ యొక్క ఆక్స్ఫర్డ్ సంబంధించినటువంటి ఆస్ట్రాజెనికా కంపెనీతో కలిసి పనిచేసిందనమాట. దానికి డబ్ల్యూహెచ్ఓ కూడా క్లియరెన్స్ సర్టిఫికేట్ అనేది ఇచ్చింది. ఇలాంటి వ్యాక్సిన్ వేయించుకున్న వాళ్ళని మీ దేశానికి రావడానికి ఎందుకు అనుమతి ఇవ్వట్లేదని ఆయన ప్రశ్నించాడనమాట. ఇండియా హ్యాస్ ఆర్గ్యుడ్ దట్ ద ఎంటైర్ ఐడియా ఆఫ్ వ్యాక్సిన్ పాస్పోర్ట్స్ వుడ్ లీవ్ డెవలపింగ్ నేషన్స్ అండ్ ద గ్లోబల్ సౌత్ అడిగే డిసడ్వాంటేజ్ యాజ్ దే హ్యావ్ రిస్ట్రిక్టెడ్ వ్యాక్సిన్ యాక్సెస్. సో ఇప్పుడు ఇండియా ఏంటి ఇది ఏమని వాదిస్తుంది, ఈ యొక్క వ్యాక్సిన్ పాస్పోర్ట్ వల్ల ఏంటంటే ఇలాంటి డెవలపింగ్ నేషన్స్ అన్నీ కూడా ఏంటంటే ఈ సౌత్ అంటే ఈ యొక్క ఏదైతే గ్లోబల్ సౌత్ ఈ యొక్క ప్రాంతంలో ఉన్నటువంటి వాళ్ళందరికీ కూడా డిసడ్వాంటేజ్ అనేది ఉంటుంది. సో దీనివల్ల ఏమవుతుంది, వ్యాక్సిన్ అనేది వేసుకోవడం అంటే ఇప్పుడు ఎవరు కూడా కోవిషీల్డ్ వేయించుకోరు, కోవాక్సిన్ వేయించుకోరు, వేరే దేశానికి సంబంధించిన వ్యాక్సిన్ వేయించుకోవాలి. ఎందుకని ఇప్పుడు యూరోపియన్ యూనియన్కి వెళ్ళాలి అంటే వాళ్ళు ఈ వ్యాక్సిన్ వేయించుకుంటే వెళ్ళలేరు కాబట్టి వాళ్ళు ఏం చేస్తారు. సో దీనివల్ల ఏమవుతుంది, వ్యాక్సిన్ సంబంధించిన డిపెండెన్సీ అనేది వేరే వాటి మీద పడిపోతుంది.
ఉండదన్నమాట, అలా ఉండదని చెప్తున్నారన్నమాట. అన్ అన్స్పోకెన్ బట్ వ్యాలిడ్ క్రిటిసిజం ఈజ్ దట్ దెర్ ఈజ్ అ హింట్ ఆఫ్ రేసిజం ఇన్ ద యాక్షన్. ద ఈఎంఏ లిస్ట్ ఓన్లీ ఇంక్లూడ్స్ వ్యాక్సిన్ ఆల్రెడీ యూజ్డ్ బై యూరోప్ అండ్ నార్త్ అమెరికా. సో ఇప్పుడు మనకు ఏదైతే ఉందో వాళ్ళు ఇప్పుడు ఇచ్చినటువంటి స్టేట్మెంట్ ప్రకారం మనకు ఒక తీవ్రమైన ఒక అందరికీ సంబంధించినటువంటి ఒక అంటే సరైనటువంటి విమర్శ అనేది చేస్తున్నారనమాట. ఒక హింట్ ఇచ్చినట్టుందనమాట, రేసిజం అనమాట, జాతి వివక్షను చూపించే విధంగా ఈ యొక్క యూరోపియన్ మెడిసిన్ ఏజెన్సీ ఒక లిస్ట్ అనేది తయారు చేసింది. ఆ లిస్టులో ఆల్రెడీ యూరోప్లో వేయించుకున్న వాళ్ళు, తర్వాత నార్త్ అమెరికాలో ఎవరైతే ఈ వ్యాక్సిన్ వేయించుకున్నారో అంటే వాళ్ళ దేశంలో అంటే ఆ పరిసర ప్రాంతాల్లో వాళ్ళు మాత్రమే తిరగడానికి ఉండే అనుకూలంగా ఉండే విధంగా వివక్ష చూపించే జాతి వివక్ష చూపించే విధంగా ఈ యొక్క తీర్మానం అనేది ఉంది అని చెప్తున్నాను అనమాట. A letter of protest on the EMA's decision was also issued by African Union and the Africa CDC this week, which called Covishield the backbone of the COVAX Alliance's program that has been administered in many African countries. అంటే ఇప్పుడు ఈ యొక్క డెసిషన్ తర్వాత ఏమైంది అంటే ఈ యొక్క EMA అంటే యూరోపియన్ మెడిసిన్ ఏజెన్సీ సంబంధించిన డెసిషన్ ఇచ్చిన తర్వాత ఆఫ్రికన్ యూనియన్ కావచ్చు, ఆఫ్రికా సిడిసి వాళ్ళు కూడా దీని మీద ప్రతిస్పందించారనమాట. కోవిషీల్డ్ అనేది వాళ్ళకి బ్యాక్ బోన్ అనమాట. కోవాక్స్ అనే దాని ద్వారా ఎలియన్స్ ద్వారా కంపెనీ ద్వారా వాళ్ళు ఏంటంటే ఈ కోవిషీల్డ్ ప్రోగ్రామ్ని వాళ్ళు అక్కడ లాంచ్ చేసుకుని అక్కడ వాళ్ళందరూ కూడా ఆఫ్రికాకి సంబంధించిన కంట్రీస్ అన్ని కూడా ఆ కోవిషీల్డ్ సంబంధించినటువంటి వ్యాక్సిన్నే తీసుకుంటున్నాయన్నమాట. వాళ్ళు కూడా వ్యతిరేకించారు. ద ఈఎంఏ లిస్ట్ ఈజ్ నాట్ బైండింగ్ హౌఎవర్ ద కంట్రీస్ కెన్ చూస్ టు ఇంక్లూడ్ అదర్స్ ఇండివిజువల్లీ. సో ఇప్పుడు ఈ యొక్క ఈఎంఏ లిస్ట్ అంటే ఈ యొక్క యూరోపియన్ మెడిసిన్ ఏజెన్సీకి సంబంధించిన లిస్టులో పూర్తిగా ఏదేమైనప్పటికీ కూడా వాళ్ళ దేశానికి సంబంధించినవి కానీ వేరే దేశాలకు సంబంధించినటువంటి ఇండివిజువల్ కంపెనీలు మాత్రం వాళ్ళు యాక్సెప్ట్ చేయట్లేదనమాట. ఆఫ్టర్ ఇండియాస్ వోకల్ ప్రొటెస్ట్ అండ్ ఇట్స్ అ సబ్టిల్ థ్రెట్ టు ఇంపోజ్ రెసిప్రోకల్ మెజర్స్ అట్లీస్ట్ ఏ థర్డ్ ఆఫ్ ద యూ హ్యాస్ సెడ్ డే వుడ్ రికగ్నైజ్ కోవిషీల్డ్. ఇస్టోనియా హ్యాస్ యాక్సెప్టెడ్ కోవిషీల్డ్ అండ్ కోవాక్సిన్. సో ఎప్పుడైతే మన భారతదేశం అనేది వోకల్స్ ప్రొటెస్ట్ అనమాట, అంటే గొంతుతో చేసే తిరుగుబాటు ఏదైతే ఉందో అంటే వీళ్ళ యొక్క చేసిన తప్పును గట్టిగా గళమెత్తిన తర్వాత ఇప్పుడు ఏంటి అంటే ఒక సున్నితమైన సబ్టిల్ థ్రెట్ అనేది వాళ్ళకి ఏర్పడిందనమాట. ఏంటి ఆ సున్నితమైన థ్రెట్ అంటే మన భారతదేశం వాళ్ళు కావచ్చు లేకపోతే వేరే దేశాలు కూడా ఆ యొక్క కంపెనీలు ఏవైతే ఉన్నాయో ఈ యొక్క ఈఎంఏకి సంబంధించినటువంటి కంపెనీస్ ఏవైతే ఉన్నాయో ఆ వ్యాక్సిన్ వేసుకున్న వాళ్ళు మన భారతదేశం రానికుండా లేకపోతే ఆ దేశాలకు రానికుండా ఆపేస్తున్నారనమాట. సో అలాంటి రెసిప్రోకల్ అనమాట, సేమ్ అలాంటి వాళ్ళు ఎలాంటి చర్యలు తీసుకున్నారో ఇప్పుడు మన భారతదేశం ఏం చెప్తుంది, ఎవరైతే కోవిషీల్డ్ కోవాక్సిన్ వేయించుకుంటారో వాళ్ళు మాత్రమే అమెరికా కావచ్చు ఆఫ్రికా కావచ్చు లేదా అమెరికా కావచ్చు యూరోపియన్ యూనియన్ నుంచి మన భారతదేశం రావాలని ఒక కండిషన్ పెట్టారనుకోండి, అప్పుడు ఏం చేస్తారు వాళ్ళు కూడా మన దగ్గర రాలేదు. సో అలాంటి రెసిప్రోకల్ మెజర్స్ అనేది తీసుకున్నారనమాట. సో దాన్ని తీసుకోవడం వల్ల ఏమైంది, ఇప్పుడు యూరోపియన్ యూనియన్ సంబంధించినటువంటి అట్లీస్ట్ 1/3 వంతు వరకు వాళ్ళు అందరూ కూడా ఇప్పుడు కోవిషీల్డ్ని కోవాక్సిన్ని యాక్సెప్ట్ చేసే పరిస్థితిలో ఉన్నారన్నమాట, గుర్తించే పరిస్థితిలో ఉన్నారన్నమాట. ఈస్టోనియా అనే దేశం అనేది ఆల్రెడీ గుర్తించింది కోవిషీల్డ్ని కోవాక్సిన్ వేయించుకున్న వాళ్ళకి వాళ్ళ దేశంలో పర్మిషన్ ఇచ్చే విధంగా వాళ్ళు నిర్ణయం తీసుకున్నారనమాట. వైల్ ద న్యూస్ దస్ట ఆస్ట్రియా ఈస్టోనియా జర్మనీ గ్రీస్ ఐస్లాండ్ ఐర్లాండ్ అండ్ నెదర్లాండ్స్ స్లోవేనియా స్పెయిన్ అండ్ స్విట్జర్లాండ్ నాట్ ఎన్ యూరోపియన్ యూనియన్ మెంబర్ హ్యాజ్ అకామిడేటెడ్ ఇండియాస్ కన్సర్న్ ఈజ్ వెల్కమ్ దేర్ ఆర్ స్టిల్ సమ్ హార్డెస్ బిఫోర్ ఇండియన్ ట్రావెలర్స్. సో ఇప్పుడు ఏంటి, ఈ యొక్క ఆస్ట్రియా కావచ్చు ఈస్టోనియా కావచ్చు జర్మనీ గ్రీస్ ఐస్లాండ్ తర్వాత నెదర్లాండ్ కావచ్చు తర్వాత స్లోవేనియా కావచ్చు స్పెయిన్ కావచ్చు స్విట్జర్లాండ్ అనేది యూరోపియన్ యూనియన్లో భాగం కాదు, ఇవన్నీ కూడా భారతదేశానికి సంబంధించినటువంటి యొక్క ఆందోళనకరణ కన్సర్న్ని వాళ్ళందరూ కూడా అంటే దాన్ని ఆ గురించి ఆలోచించడానికి ఓకే ఇష్టపడారు వెల్కమ్ అనమాట. అంటే దాని యొక్క అకామిడేట్ అంటే పూర్తిగా దానికి సంబంధించిన సమస్యను పరిష్కరించడానికి ఒప్పుకున్నప్పటికీ కూడా వాళ్ళు ఇప్పటికీ కూడా మన భారతదేశం నుంచి వచ్చే ట్రావెలర్స్కి కొన్ని ఏవైతే అవాంతరాలు ఏర్పరుస్తున్నారనమాట, ఇంకా కొన్ని రిస్ట్రిక్షన్స్ అనేవి పెడుతున్నారనమాట. మోస్ట్ ఆఫ్ దిస్ కంట్రీస్ ఆర్ నాట్ ఎట్ ప్రజెంట్ యాక్సెప్టింగ్ ఇండియన్ ట్రావెలర్స్ ఎట్ ఆల్ యాజ్ అ నాన్ ఎసెన్షియల్ ట్రావెల్ ఈజ్ అలౌడ్ టు EU కంట్రీస్ అండ్ ద స్పీడ్ ఆఫ్ ద డెల్టా వేరియంట్ ఫస్ట్ ఐడెంటిఫైడ్ ఇన్ ఇండియా హ్యాజ్ అ మీంట్ ఫర్దర్ ట్రావెల్ రిస్ట్రిక్షన్స్. అంటే ఇప్పుడు ఏమైనప్పటికీ కూడా ఈ దేశాలకు సంబంధించినటువంటి అన్ని దేశాలకు కూడా మన భారతదేశానికి సంబంధించినటువంటి ట్రావెలర్స్ని ఇప్పుడు ప్రస్తుతం మాత్రం వాళ్ళు యాక్సెప్ట్ చేయట్లేదనమాట. దీంట్లో ఏంటంటే ఈ యొక్క నాన్ ఎసెన్షియల్ ట్రావెల్ అనేది అంటే అనవసరమైన ట్రావెల్స్ అనేవి పూర్తిగా ఆపేస్తున్నారు యూరోపియన్ కంట్రీస్, అవసరమైతేనే తీసుకుంటున్నారు. సో ఎందుకని ఈ యొక్క డెల్టా వేరియంట్ అనేది మన భారతదేశంలో స్ప్రెడ్ అవుతుంది, అది దాని పుట్టుక ఫస్ట్ ఎక్కడ మన భారతదేశంలోనే గుర్తించారు కాబట్టి ఆ డెల్టా వేరియంట్ యొక్క ప్రమాదంతో కూడా కారణంగా కూడా వాళ్ళు ఇంకా రెస్ట్రిక్షన్స్ అనేవి పెంచారనమాట. ఇన్ ఎడిషన్స్ ఇండియన్స్ హూ హ్యావ్ టేకెన్ డోసెస్ ఆఫ్ కోవాక్సిన్ విల్ నీడ్ టు వెయిట్ ఈవెన్ లాంగర్ అంటిల్ దిస్ వ్యాక్సిన్ రిసీవ్స్ WHO
క్లియరెన్స్. అంటే ఇప్పుడు మనకు దీంతో పాటు ఏంటంటే మన భారతదేశానికి సంబంధించినటువంటి ఎవరైతే కోవాక్సిన్ వ్యాక్సిన్ని తీసుకున్నారో వాళ్ళు ఇంకొంతకాలం వెయిట్ చేయాల్సిన పరిస్థితి అనేది ఉందన్నమాట. ఎందుకని ఇప్పటికి వరకు కూడా ఈ యొక్క కోవాక్సిన్కి డబ్ల్యూహెచ్ఓ క్లియరెన్స్ అనేది లేదు. అది వచ్చేంత వరకు కూడా వాళ్ళు వెయిట్ చేయాలి. ఫైనల్లీ యాజ్ మోర్ నేషన్స్ కంప్లీట్ దేర్ వ్యాక్సిన్ ప్రోగ్రామ్స్ దే విల్ సీక్ టు టైటన్ దేర్ బార్డర్ కంట్రోల్స్ విత్ వ్యాక్సిన్ పాస్పోర్ట్స్ అండ్ లాంగర్ క్వారంటైన్ ఇన్ ఆర్డర్ టు కట్టైల్ ద స్ప్రెడ్ ఆఫ్ న్యూ వేరియంట్స్. అంటే ఇప్పుడు ఏమైనప్పటికీ ఫైనల్గా మనం చెప్పాలంటే ఈ దేశాలన్నీ కూడా ఈ వ్యాక్సిన్ ప్రోగ్రామ్ని చాలా ప్రభావవంతంగా ముందుకు తీసుకెళ్తున్నాయి. అంటే అందరికీ వ్యాక్సిన్ ఇచ్చే విధంగా వాళ్ళు చర్యలు తీసుకుంటారు. దాంతోపాటు వాళ్ళు ఏంటి బార్డర్లో కూడా కంట్రోల్ చేస్తున్నారు, రిస్ట్రిక్షన్స్ అనేవి టైటన్ చేస్తున్నారు. వ్యాక్సిన్ పాస్పోర్ట్స్ అనేవి అంటే ఎవరైతే వ్యాక్సిన్ తీసుకుంటారో వాళ్ళకి మాత్రమే పాస్పోర్ట్స్ ఇస్తున్నారు. ఒకవేళ వాళ్ళు వచ్చినా కానీ లాంగర్ క్వారంటైన్లో పెడుతున్నారు. ఎందుకని ఈ యొక్క వైరస్ యొక్క కొత్త వేరియంట్ యొక్క వ్యాప్తిని పూర్తిగా తగ్గించడం కోసం, కట్రేల్ అంటే తగ్గించడం, దాని యొక్క ప్రభావాన్ని తీసేయడం కోసం వాళ్ళు చేస్తున్నారన్నమాట. వైల్ ఇట్ ఈస్ నెసరీ ఫర్ ద గవర్నమెంట్ టు కీప్ అప్ విత్ దీస్ యాక్షన్స్ వరల్డ్ వైడ్ అండ్ బ్యాటిల్ డిస్క్రిమినేటరీ ప్రాక్టీసెస్ ద రియల్ ఇంపరేటివ్ రిమైన్స్ టు వ్యాక్సినేట్ యాజ్ మెనీ ఇండియన్స్ యాజ్ పాసిబుల్ గివెన్ దట్ మోర్ దాన్ సిక్స్ మంత్స్ ఆఫ్టర్ ద ఇండియన్ ఇనాక్యులేషన్ ప్రోగ్రామ్ బిగన్ ఓన్లీ 4.4% దోస్ ఎలిజిబుల్ హ్యావ్ బీన్ ఫుల్లీ వ్యాక్సినేటెడ్. అంటే ఇప్పుడు మనం ఏంటంటే ఈ బ్యాటిల్ అనేది కొనసాగించాలి. అంటే ఈ యొక్క గవర్నమెంట్ అనేది ఖచ్చితంగా నెసరీ సరైనటువంటి చర్యలు తీసుకొని వరల్డ్ వైడ్గా ఏదైతే ఈ యొక్క డిస్క్రిమినేషన్ ప్రాక్టీస్ అనమాట, వివక్షతో కూడినటువంటి విధానాల మీద పోరాడుతూ ఉండాలి. దాంతోపాటు మనం రియల్గా ఇంపరేట్ అనివార్యమైనటువంటి అంశం ఏంటి అంటే మనం ఒక వ్యాక్సినేట్ ప్రోగ్రామ్ని ఇంకా మనం అంటే బలోపేతం చేసి చాలా వేగవంతంగా ముందు తీసుకోవాలి. ఎందుకని తీసుకెళ్ళాలి, ఎందుకంటే మనకు 6 నెలలు అయింది మన వ్యాక్సినేషన్ ప్రోగ్రామ్ స్టార్ట్ అయ్యి. సో అంటే ఇనాక్యులేషన్ అంటే ఏంటి, టీకాలు వేయడం అనేది జస్ట్ స్టార్ట్ అయ్యి 6 నెలలు అయినప్పుడు కూడా ఇప్పటివరకు కూడా మన భారతదేశం మొత్తం మీద కూడా కేవలం 4.4% మంది మాత్రమే 2 సార్లు డోసులు ఫుల్లీ వ్యాక్సినేట్ అంటే 2 డోసులు వేయించుకున్న వాళ్ళు కేవలం 4.4% మాత్రమే ఉన్నారు. కాబట్టి ఇంకా దీని యొక్క వేగాన్ని పెంచాలి అని చెప్తున్నారన్నమాట. ఏం లేదండి, ఇప్పుడు ఈ యొక్క వ్యాక్సినేషన్ ప్రోగ్రామ్ మనం కనుక చూసుకుంటే మన భారతదేశానికి సంబంధించినటువంటి కోవిషీల్డ్ కావచ్చు, కోవాక్సిన్ కావచ్చు, లేకపోతే రష్యా చైనాకి సంబంధించిన వ్యాక్సిన్ని ఈ యొక్క యూరోపియన్ యూనియన్ అనేది గ్రీస్ పాస్పోర్ట్ ద్వారా ఆ వ్యాక్సిన్ వేయించుకున్న వాళ్ళకి వాళ్ళ దేశంలో అనుమతి లేదని చెప్పింది. వాళ్ళ దేశానికి నార్త్ అమెరికాకు సంబంధించినటువంటి కొన్ని వ్యాక్సిన్లు వేయించుకున్న వాళ్ళు మాత్రమే ఆ దేశాల్లోకి ట్రావెల్ చేయడానికి పర్మిషన్ ఉంది అంటున్నారు. సో ఇప్పుడు మన భారతదేశం ఏం చేస్తుంది, మన భారతదేశం కావచ్చు ఆఫ్రికన్ దేశాలన్నీ కూడా దీన్ని పూర్తిగా వ్యతిరేకించినాయి అనమాట. ఎందుకని డబ్ల్యూహెచ్ఓ చేత గుర్తింపు పొందినటువంటి కోవిషీల్డ్ కూడా యాక్సెప్ట్ చేయడం అనేది ఆశ్చర్యకరంగా ఉందని చెప్పేసి వీళ్ళు కూడా రెసిప్రోకల్ అనమాట. అంటే అదే వ్యాక్సిన్లు ఏవైతే వాళ్ళు ఏదైతే చెప్పారో ఆ వ్యాక్సిన్ నేర్చుకున్నాడు మన భారతదేశంలో కావచ్చు లేకపోతే ఆఫ్రికన్ దేశాల్లో పర్మిషన్ లేదన్నారు. కాబట్టి ఒకసారిగా వాళ్ళు ఉలిక్కిపడి మా వాళ్ళ దేశాల్లో కొంతమంది అంటే 1/3 వంతు ఏదైతే ఉన్నారో వాళ్ళు ఏంటి యాక్సెప్ట్ చేయడానికి ఒప్పుకున్నప్పటికీ కూడా కొన్ని ఆంక్షలనే ఉన్నాయి. ఎందుకంటే మన భారతదేశంలో కొత్తగా డెల్టా వేరియంట్ అనేది మన భారతదేశంలోనే మొదలైందనమాట. దాని ప్రభావం అనేది పడుతుందనే ఉద్దేశంతో వాళ్ళు ఆపేస్తున్నారు. సో ఇప్పుడు మన భారతదేశం ఏం చేయాలి అంటే ఈ యొక్క డిస్క్రిమినేషన్ సంబంధించిన అంటే పూర్తిగా వివక్షపరమైనటువంటి విధానంగా ఉంది కాబట్టి ఈ డిస్క్రిమినేషన్ అంతమందించే విధంగా చర్యలు తీసుకోవాలా. దాంతోపాటు ఈ యొక్క వ్యాక్సినేషన్ ప్రోగ్రామ్ని వేగవంతం చేసి అందరికీ ఇనాక్యులేషన్ అని అంటే టీకాలు వేయించడమే జరగాలి. ఇప్పటికీ ప్రోగ్రామ్ స్టార్ట్ అయ్యి 6 నెలలు అయినప్పటికీ కూడా కేవలం 4.4% మందికి మాత్రమే 2 డోసులు ఫుల్లీ వ్యాక్సినేషన్ అనేది 2 డోసులు వేయటం అనేది 4.4% మంది జనాభాకు మాత్రమే జరిగిందని చెప్తున్నారన్నమాట. సో ఇదంతా కూడా ఎలా ఉందంటే అండి, ఫస్ట్ 6 నెలలు అయింది ఓకే బాగానే ఉంది. మన భారతదేశంలో ఫస్ట్ చాలా సమస్యలు ఉన్నాయి. ఫస్ట్ వ్యాక్సిన్ షార్టేజ్ అనేది ఉంది, దాంతోపాటు వ్యాక్సిన్ హెసిడెన్సీ అంటే చాలామంది వ్యాక్సిన్ వేయించుకోవడానికి ఇష్టపడలేదు. ఈ 2 కారణాలతో పాటు వ్యాక్సిన్ అనేది షార్టేజ్ అనేది ఈ 2 వ్యాక్సిన్ ప్రధానమైనటువంటి కారణాలు. ఆ తర్వాత మనకు వ్యాక్సిన్ ప్రోగ్రామ్ అనేది ప్రభావవంతంగా జరుగుతున్నప్పుడు ప్రపంచ దేశాల యొక్క జనాభాతో పోల్చుకుంటే మన జనాభా అనేది చాలా ఎక్కువ. సో ఇప్పుడు మన భారతదేశం మొత్తం జనాభా ఎక్కడ దగ్గర మనకు ఎలా 130 కోట్ల పైనే ఉండి ఉండొచ్చు. సో 4% అనేది లెక్కేసుకుంటే కనుక చాలా దేశాల మొత్తం జనాభా మీద ఈ 4.4% జనాభా అనేది చాలా ఎక్కువ అనమాట. సో మన భారతదేశంలో ఉన్న జనాభా లెక్క ప్రకారం అయితే 4.4% అందించారు 6 నెలలు అంటే చాలా గ్రేట్ అనమాట. కాబట్టి వీళ్ళు ఏంటంటే కంపేరిటివ్ చూస్తున్నారు. ఒక చిన్న దేశంతో పోల్చుకుంటే ఆ చిన్న దేశంలో ఎంతమంది ఉంటారు మహా అంటే 1 లక్ష మంది జనాభా ఉంటే వాళ్ళ జనాభాకి ఇవ్వడం అనేది పెద్ద ఇష్యూ ఏం కాదు. దాన్ని అలా కంపేర్ చేయడం కరెక్ట్ కాదు. 4.4% అంటే కాలిక్యులేట్ చేస్తే కనుక దగ్గర ఎంత దగ్గర 4 కోట్ల 5 కోట్ల మంది ఈజీగా మన పైన చాలా మందికి ఎక్కువ ఇచ్చి ఉంటారు అనమాట. సో అలాంటి పరిస్థితులనే ఉన్నాయి. అసలు దగ్గర 5 కోట్ల పైన మందికే ఇచ్చారు. 5 కోట్ల పైన మందికి ఇవ్వడం అంటే అంత ఆషామాషి ఏం కాదు. ఎందుకని రకరకాల సమస్యలు, వ్యాక్సిన్ హెసిటెన్సీ ఉంది, వ్యాక్సిన్ షార్టేజ్ ఉంది, సో మనకు ఫండ్స్ అనేవి సరిగ్గా లేవు. ఇన్ని దాంట్లో కూడా మనం ప్రభావవంతంగానే ఉన్నాం. ఇంకో 1 ఇయర్ లోపల అంటే ఒక 6 మంత్స్ లోపలే పూర్తిగా వ్యాక్సిన్ ఇచ్చే అవకాశం అనేది ఉంటుందన్నమాట. ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసి నెట్ లాస్, అంటే నెట్ అంటే ఇంటర్నెట్కి సంబంధించి ఆ నెట్ లాస్ ఆ నెట్ నష్టం అనేది వచ్చింది. ఇంటర్నెట్కి నష్టం అనేది జరుగుతుంది, అంటే నష్టం జరగడం కాదు లేకుండా పోయింది, నెట్ అనేది లేకుండా పోయింది అని చెప్పి ఆర్టికల్ అనమాట. ఎడ్యుకేషన్ సంబంధించినటువంటి ఆర్టికల్. ద సెంటర్ మస్ట్ హెల్ప్ ప్రొవైడ్ ఇంటర్నెట్ లింక్స్ టు ఆల్ స్కూల్స్
యాజ్ యాన్ ఎసెన్షియల్ సర్వీస్. సో ఇప్పుడు మనకు కేంద్ర ప్రభుత్వం ఏం చేయాలంటే ఇంటర్నెట్ లింక్స్ అనేవి అంటే అందరికీ అందుబాటులో ఉండే విధంగా ఇంటర్నెట్ను తీసుకురావాలి. ఇది ఒక అనివార్యమైనటువంటి ఎసెన్షియల్ ముఖ్యమైనటువంటి సర్వీస్గా ఆ స్కూళ్ళకు అందించే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. ద డిజిటల్ డివైడ్ ఇన్ ఇండియాస్ స్కూల్ ఎడ్యుకేషన్ సిస్టమ్ రిఫ్లెక్టెడ్ బై ద ఆప్షన్స్ ఆఫ్ కంప్యూటర్స్ అండ్ ఇంటర్నెట్ యాక్సెస్ ఆన్ క్యాంపసెస్ ఎమర్జెస్ స్టార్క్లీ ఫ్రమ్ ద ఎడ్యుకేషన్ మినిస్టర్స్ యూనిఫైడ్ డిస్ట్రిక్ట్ ఇన్ఫర్మేషన్ సిస్టమ్ ఆఫ్ ఎడ్యుకేషన్ ప్లస్ ఫర్ ద ప్రీ పెండమిక్ ఇయర్ 2019-20. అంటే ఇప్పుడు మనకు డిజిటల్ డివైడ్ అనే దాని భాగంగా భారతదేశంలో ఇండియాలోకి సంబంధించినటువంటి ప్రతి ఒక్క స్కూల్లో మన భారతదేశంలో ప్రతి ఒక్క స్కూల్లో సిస్టమ్ అంటే సిస్టమ్స్ అనేవి ఉండాలి. ఎడ్యుకేషన్ సిస్టంలో ఏమేమి ఉండాలంటే కంప్యూటర్ అనేది మస్ట్గా ఉండాలా, ఇంటర్నెట్ యాక్సెస్ అనేది ఉండాలి, ప్రతి క్యాంపస్లో ఉండాలి అని చెప్పేసి ఒక నిర్ణయం తీసుకున్నాం డిజిటల్ డివైడ్ కింద. సో ఈ యొక్క దానికి ఈ యొక్క ఎమర్జెన్సీ అంటే ఈ యొక్క అంటే ఇలాంటి విధానం ఇలాంటి స్కూళ్ళు అనేవి తయారవటం కోసం వీళ్ళు చేసినటువంటి ఏవైతే ఉన్నాయో అంటే వీళ్ళు పెద్ద ప్రభావం స్టార్క్లీ అంటే ఏంటంటే పెద్ద ప్రభావవంతం లేకుండా అలసత్వంతో ఈ యొక్క ఎడ్యుకేషన్ మినిస్టర్ ఎవరైతే ఉన్నారో వాళ్ళు ఒక విధానాన్ని ప్రవేశపెట్టారనమాట. అదేంటంటే యూనిఫైడ్ డిస్ట్రిక్ట్ ఇన్ఫర్మేషన్ సిస్టమ్ ఆఫ్ ఎడ్యుకేషన్ ప్లస్ అనమాట. సో ఈ యూడైస్ ప్లస్ అంటాం, దీన్ని పెట్టారు. ఎప్పుడు పెట్టారు? 2019-20 ఈ యొక్క వ్యాధి పెండమిక్ రాకముందుకే, ఈ యొక్క కోవిడ్-19 రాకముందుకే ఈ విధానాన్ని మొదలుపెట్టారు. ఫిజికల్ ఇన్ఫ్రాస్ట్రక్చర్ హ్యాజ్ ట్రెడిషనల్లీ మేడ్ గుడ్ బిల్డింగ్స్ ప్లే గ్రౌండ్స్ లైబ్రరీస్ అండ్ యాక్సెస్ టు వాటర్ అండ్ టాయిలెట్స్ బట్ ద ఎవిడెంట్ ఆఫ్ హైబ్రిడ్ లెర్నింగ్ ఈవెన్ అహెడ్ ఆఫ్ ద కరోనా వైరస్ క్రైసిస్ హ్యాజ్ మేడ్ ఎసెన్షియల్ ఆన్లైన్ యాక్సెస్ అండ్ కంప్యూటర్ కీ అడ్జింగ్స్ టు మేక్ ద లెర్నింగ్ ప్రాసెస్ మోర్ ఎంగేజింగ్. అంటే ఇప్పుడు మనం ఏమైనా చూస్తే ఫిజికల్ ఇన్ఫ్రాస్ట్రక్చర్ అంటే ఏంటి, ఈ యొక్క భౌతిక పరమైనటువంటి మౌలిక సదుపాయాల గురించి మనం మాట్లాడితే కనుక సాంప్రదాయబద్ధంగా ఎలాంటివి ఉండాలంటే మంచి వసతి భవనాలు, అంటే స్కూల్లో చదువుకోవడానికి భవనాలు బాగుండి ఉండాలా, ఆడుకోవడానికి ప్లే గ్రౌండ్ ఉండాలా, చదువుకోవడానికి పుస్తకాలు కావాల్సిన లైబ్రరీస్ ఉండాలా, దీంతోపాటు నీరు, దాంతోపాటు టాయిలెట్స్ అనేవి అందుబాటులో ఉండాలా. దీంతోపాటు ఏంటంటే ఇంకా ఫిజికల్ ఏదైతే ఉందో ఇన్ఫ్రాస్ట్రక్చర్ కింద ఏం చేశారంటే హైబ్రిడ్ లెర్నింగ్ కింద ఏంటంటే కరోనా వైరస్ క్రైసిస్ రాకముందే వీళ్ళు ఏంటంటే ఆన్లైన్ యాక్సెస్ ఉండాలా, కంప్యూటర్ కీ అనేది అంటే మస్ట్గా ఉండాలా, దాంతోపాటు ఈ యొక్క ఏదైతే ఉందో ఇంటర్నెట్ ప్రాసెస్ కూడా అన్నింటిలో ఉండాలి అని చెప్పేసి ఒక నిర్ణయం తీసుకున్నారు. ఎప్పుడు కరోనా రాకముందే డ్యూరింగ్ 2020-21 ఇట్ బికేమ్ పెయిన్ఫుల్లీ ఎవిడెంట్ దట్ మోస్ట్ స్టూడెంట్స్ హ్యాడ్ టు రిలే ఆన్ రిమోట్ లెర్నింగ్ బట్ మెనీ ఫేస్డ్ ద డబుల్ జియోపాడీ ఆఫ్ నాట్ పొసెసింగ్ దేర్ ఓన్ కంప్యూటింగ్ డివైసెస్ అండ్ స్మార్ట్ ఫోన్స్ ఎట్ హోమ్ అండ్ దేర్ స్కూల్స్ రిమైనింగ్ ఇన్ ద డార్క్ వితౌట్ సచ్ ఫెసిలిటీస్. అంటే ఇప్పుడు మనకు ఏదైతే కరోనా సమయంలో 2021 సమయంలో చాలా వరకు బాధాకరమైనటువంటి యొక్క సాక్ష్యాలు ఏంటి అంటే స్టూడెంట్స్ అనేవాళ్ళు పూర్తిగా దేని మీద ఆధారపడాల్సి వచ్చిందంటే దూరం నుంచి విద్య మీద, అంటే రిలే అంటే ఆధారపడటం అనమాట, దూరంగా ఉండి చదువుకోవటం, రిమోట్ లెర్నింగ్ మీద ఆధారపడాల్సిన పరిస్థితి ఏర్పడింది. కానీ ఇది డబుల్ జియోపాడ్ అనమాట, రెండు రకాలైనటువంటి అంటే బాధలను కలిగించే జియోపాడ్ అంటే సమస్యలు బాధలు కలిగించే విధంగా ఉందన్నమాట. ఏంటంటే ప్రతి ఒక్కళ్ళకి ఓన్ కంప్యూటర్ కానీ డివైసులు కానీ స్మార్ట్ ఫోన్లు కానీ ఇంట్లో అవైలబిలిటీలో లేవు ఒకటి. రెండో అంశం ఏంటంటే స్కూల్స్ అనేవి ఇప్పటికీ కూడా అలాంటి ఫెసిలిటీస్ లేకుండా ఈ చీకటి గుహల్లో మగ్గిపోతున్నాయన్నమాట, ఆ చీకటి గదుల్లో మగ్గిపోతున్నాయన్నమాట ఆ స్కూళ్ళలో కూడా. ఈ రెండు రకాలైనటువంటి ప్రధానమైనటువంటి బాధలతో సమస్యలతో ఆ యొక్క స్కూళ్ళు కావచ్చు లేదా విద్యార్థులు అనేవాళ్ళు సతమతం అవుతున్నారు అనమాట. ఇన్ రిమోట్ ఏరియాస్ పర్టికులర్లీ ఇన్ ద నార్త్ ఈస్ట్ మెనీ హ్యాడ్ టు ట్రావెల్ క్లోజర్ టు మొబైల్ ఫోన్ టవర్స్ టు యాక్సెస్ ద ఇంటర్నెట్ ఆన్ షేర్డ్ ఫోన్స్ టు గెట్ దేర్ లెసన్స్. సో ఇంకా పర్టికులర్గా రిమోట్ ఏరియాల్లో ముఖ్యంగా మన నార్త్ ఈస్ట్ ఏరియాలో చెప్పాలి అంటే పిల్లలు అనేవాళ్ళు ఒకవేళ వాళ్ళకి ఇంటర్నెట్ యాక్సెస్ కావాలి అంటే వాళ్ళందరూ కూడా ఫోన్లు పట్టుకొని పోయి ఆ మొబైల్ టవర్స్ దగ్గర నిల్చొని వినాల్సిన పరిస్థితి, అంటే నిల్చుంటే తప్పితే అక్కడ వాళ్ళకి ఇంటర్నెట్ సదుపాయం అనేది ఆ ఫోన్లకు అందదనమాట. సో దాని ద్వారా వాళ్ళ లెసన్స్ అనేవి నేర్చుకోవాల్సిన పరిస్థితి అనేది ఉందన్నమాట. ద లేటెస్ట్ డేటా కన్ఫర్మ్ దట్ మేర్ 22% ఆఫ్ స్కూల్స్ యాక్సెస్ ద కంట్రీ ఆన్ యావరేజ్ హ్యాడ్ ఇంటర్నెట్ యాక్సెస్ వైల్ గవర్నమెంట్ ఇన్స్టిట్యూషన్స్ ఫేడ్ విచ్ వర్స్ ఎట్ 11%. అంటే ఇప్పుడు మనం కనుక చూసుకుంటే మన దగ్గర ఉన్నటువంటి డేటా ప్రకారం, లెక్కల ప్రకారం ఏంటంటే మన భారతదేశం మొత్తం మీద కూడా కేవలం 22% స్కూళ్ళకు మాత్రమే ఏదైతే ఇంటర్నెట్ యాక్సెస్ అనేది ఉందన్నమాట. గవర్నమెంట్ స్కూళ్ళు అయితే కనుక అవి అభివృద్ధి చెందినాయి, ఎంతవరకు అభివృద్ధి చెందినాయి, కేవలం 11% మాత్రమే ఫేడ్ అంటే ఏంటంటే వృద్ధి పొందినాయి అనమాట. ఇంటర్నెట్ కలిగినటువంటి స్కూళ్ళగా వృద్ధి పొందినాయి 11% మాత్రమే, మిగతా అన్ని కూడా ప్రైవేట్ స్కూళ్ళు అనమాట. ఆన్ ద సెకండ్ మెట్రిక్ ఆఫ్
functional computer access. The national average was 37% and for government schools 28.5%. So ఇప్పుడు మనకు సెకండ్ మెట్రిక్ సంబంధించినటువంటి ఫంక్షనల్ కంప్యూటర్ యాక్సెస్ సంబంధించినటువంటి నేషనల్ యావరేజ్ అనేది 37% ఉంటే గవర్నమెంట్ స్కూల్లో సంబంధించి 28.5% మాత్రమే ఉందన్నమాట. బియాండ్ ద యావరేజెస్ ద రేంజ్ ఆఫ్ డిఫిసిట్ రిఫ్లెక్ట్స్ డీప్ అసమెట్రిక్స్. 87.84% ఆఫ్ కేరళ స్కూల్స్ అండ్ 85.69% ఆన్ ఢిల్లీ హ్యాడ్ అన్ ఇంటర్నెట్ ఫెసిలిటీ కంపేర్డ్ టు 6.64 ఇన్ ఒడిస్సా, 8.5 ఇన్ బీహార్, 10% ఇన్ వెస్ట్ బెంగాల్ అండ్ 13.62% ఇన్ ఉత్తరప్రదేశ్. అంటే ఇప్పుడు మనం కనుక చూస్తే ఈ యొక్క నేషనల్ యావరేజ్ ప్రకారం లెక్కల ప్రకారం ఆ అంశాలను కొంత పక్కన పెడితే కనుక మనకు భారతదేశంలో అసమానతమైనటువంటి ఈ యొక్క కొరత డిఫిసిట్ ఏంటంటే కొరత అనేది కనపడుతుంది అనమాట. ఆ యొక్క అసమానతమైనటువంటి అంటే అసిమెట్రిక్ అంటే అసిమెట్రిక్స్ అంటే అసమానతమైనటువంటి కొరత అనేది కనపడుతుంది. కేరళలో 87.84% తర్వాత అంటే స్కూళ్ళకి ఇంటర్నెట్ ఫెసిలిటీ ఉంది. ఢిల్లీలో అయితే 85.69% స్కూళ్ళకి ఇంటర్నెట్ ఫెసిలిటీ ఉంది. మనకు కంపేరిటివ్గా ఒడిశాలో అయితే 6.46% స్కూళ్ళకు మాత్రం ఇంటర్నెట్ ఫెసిలిటీ ఉంది. బీహార్లో అయితే 8.5%, వెస్ట్ బెంగాల్లో అయితే 10%, ఉత్తరప్రదేశ్లో అయితే 13.62%, అంత తక్కువ శాతాలతో ఈ యొక్క ఇంటర్నెట్ కనెక్టివిటీ అనేది ఉందన్నమాట. స్టూడెంట్స్ అండ్ టీచర్స్ ఆర్ నాట్ బీయింగ్ ఏబుల్ టు యూజ్ కంప్యూటర్ అండ్ ద ఇంటర్నెట్ ఈజ్ అక్నాలెజ్డ్ టు బీ ఏ form of a deprivation, especially during the pandemic, just as the inability to attend in a person classes is another. అంటే ఇప్పుడు మనకు స్టూడెంట్లు కావచ్చు, టీచర్లు కావచ్చు, మన భారతదేశంలో కంప్యూటర్ కావచ్చు, ఇంటర్నెట్ ఎక్నాలజ్మెంట్ సంబంధించినటువంటి ఈ యొక్క డిప్రివేషన్ అనేది వివక్షత అనేది ఉందన్నమాట. ఎస్పెషల్లీ ముఖ్యంగా ఈ పెండమిక్ సమయంలో దాని కారణంగా వాళ్ళు ఏంటంటే ఈ యొక్క పర్సనల్గా అంటే ఈ యొక్క పర్సన్ క్లాసెస్ అనే వాళ్ళకి అందుబాటులో లేరు. దాంతోపాటు ఇంటర్నెట్ ఫెసిలిటీ కూడా లేదు. ఎందుకనే స్కూల్ అనేవి పూర్తిగా మూతవేశారు కాబట్టి పర్సన్ అంటే ఇన్ పర్సన్ మనిషి కలిసే అవకాశం అనేది లేదనమాట. మెనీ స్కాలర్స్ సీ ద టీచింగ్ లెర్నింగ్ ప్రాసెస్ యాజ్ మల్టీ డైమెన్షనల్ హెల్పింగ్ టు ఇన్కల్కేట్ సోషల్ స్కిల్స్. అంటే చాలామంది స్కాలర్స్ ఎవరైతే ఈ యొక్క రచయితలు కావచ్చు లేకపోతే విద్యావంతులు ఎవరైతే ఉన్నారో ఈ టీచింగ్ లెర్నింగ్ ప్రాసెస్ని మల్టీ డైమెన్షనల్గా చూశారనమాట. సో ఇది దేనికి ఉపయోగపడుతుంది అంటే సామాజిక పరమైనటువంటి ఈ యొక్క నైపుణ్యాల్ని పెంపొందించడం కోసం లేకపోతే వృద్ధి పొందడం కోసం లేకపోతే ఏర్పాటు చేయడం కోసం ఉపయోగపడే విధంగా ఉంటుంది అని చెప్పారనమాట. COVID-19 హ్యాస్ హవెవర్ కంపెల్డ్ ఆల్ కంట్రీస్ టు ఎవాల్యుయేట్ హైబ్రిడ్ ఎడ్యుకేషన్ మోడల్స్ విత్ ఏ మిక్స్ ఆఫ్ లెసన్స్ డెలివర్డ్ వర్చువల్లీ నౌ అండ్ ఆన్ క్యాంపసెస్ లేటర్ వెన్ ద వైరస్ థ్రెట్ ఎబేట్స్. సో ఇప్పుడు COVID-19 అనేది ఏదేమైనప్పటికీ కూడా చాలా వరకు ప్రపంచవ్యాప్తంగా ఏంటంటే ఒక హైబ్రిడ్ అనమాట, అంటే కలయిక. హైబ్రిడ్ అంటే రెండు వస్తువుల యొక్క కలయిక. ఎడ్యుకేషన్ విధానాన్ని ప్రవేశపెట్టిందనమాట. దాంట్లో ఏంటంటే లెసన్స్ అనేవి మిక్స్డ్ విధానంలో డెలివర్ చేస్తారు. అంటే కుదిరితేనేమో డైలీ అంటే రెగ్యులర్ క్లాసెస్ అనేవి పెడతారు, లేకపోతే వర్చువల్గా వాళ్ళకి క్లాసెస్ అనేవి చెప్తారనమాట. అంటే కంప్యూటర్ ద్వారా, ఇంటర్నెట్ ద్వారా ఏదైతే ఉందో ఆ ఫెసిలిటీ ద్వారా వర్చువల్గా వాళ్ళకి క్లాసెస్ చెప్తారనమాట. డైరెక్ట్గా చెప్పాలి అంటే ఈ వైరస్ అనేది థ్రెట్ అనేది ఎప్పేయడం అంటే పూర్తిగా వెళ్ళిపోవాలి, త్వర క్షీణించిపోవాలన్నమాట. ఇన్ సచ్ ఏ మల్టీ లేయర్ ప్రాసెస్ బ్రింగింగ్ కంప్యూటర్స్ అండ్ ద ఇంటర్నెట్ టు ఆల్ స్కూల్స్ కెనాట్ బీ డిలేడ్ ఎనీ లాంగర్. సో ఇలాంటి మల్టీ లేయర్డ్ ప్రాసెస్ కలిగి ఉంది కాబట్టి కంప్యూటర్ కావచ్చు, ఇంటర్నెట్ కావచ్చు, స్కూళ్ళకు అందించడంలో ఎటువంటి మనకు తాత్సారం కావచ్చు డిలే అంటే తాత్సారం నిదానం మాత్రం జరగకూడదు అనమాట. ద సెంటర్ మస్ట్ ఎక్స్ప్లోర్ ఆర్ ఆప్షన్స్ సచ్ యాజ్ ద నేషనల్ బ్రాడ్బ్యాండ్ మిషన్, ద బిఎస్ఎన్ఎల్ నెట్వర్క్ అండ్ అదర్ సర్వీస్ ప్రొవైడర్స్ టు కనెక్ట్ స్కూల్స్ ఇంక్లూడింగ్ ఆల్ గవర్నమెంట్ ఇన్స్టిట్యూషన్స్ దట్ ఆర్ సివియర్లీ డిప్రైవ్డ్ ద అప్కమింగ్ 5G స్టాండర్డ్ విత్ ద బెనిఫిట్ ఆఫ్ హై వైర్లెస్ బ్రాండ్ విత్ మే ఆల్సో బీ ఏబుల్ టు హెల్ప్ బ్రిడ్జ్ ద గ్యాప్ క్విక్లీ. అంటే ఇప్పుడు మనం ఇంకా చూసుకుంటే ఈ సెంటర్ అనేది సరైనటువంటి విధానాలు ఆప్షన్స్ అనేవి వెతుక్కోవాలన్నమాట, ఎక్స్ప్లోర్ చేయాలి, ఇంకా కనుగొనాలి. నేషనల్ అంటే ఇది మనకు భారతదేశానికి సంబంధించి నేషనల్ బ్రాడ్బ్యాండ్ మిషన్ అనేది ఉంది, బీఎస్ఎన్ఎల్ నెట్వర్క్ అనేది ఉంది, దాంతోపాటు రకరకాలైన సర్వీస్ ప్రొవైడర్ అంటే ఎయిర్టెల్ కావచ్చు, జియో కావచ్చు ఉన్నాయి. దాంతోపాటు స్కూల్స్ అన్ని కనెక్ట్ చేసే విధంగా ఇన్స్టిట్యూషన్లో అన్నీ కూడా ఈ యొక్క ఇంటర్నెట్తో డిప్రైవ్డ్ అంటే ఏవైతే ఈ యొక్క దూరంగా వివక్షతో ఉన్నాయో అంటే అందుబాటులో లేకుండానే వాటన్నిటి కనెక్ట్ చేసే విధంగా ఇప్పుడు మనకు కొత్తగా 5G స్టాండర్డ్ అనేది వస్తుంది. దాని యొక్క ఏదైతే ఉన్నాయో బెనిఫిట్స్ అనేవి మనం ఉపయోగించుకొని వైర్లెస్ బ్యాండ్విడ్త్ వచ్చే విధంగా ఏదైతే ఈ యొక్క గ్యాప్ ఏదైతే ఉందో దాన్ని తొందరగా బ్రిడ్జ్ చేయాలి, అంటే ఫిలప్ చేయాలి. అంటే ఏదైతే ఈ యొక్క ఇంటర్నెట్ లేదనే గ్యాప్ ఉందో దాన్ని పూర్తిగా నిర్మూలింపజేయాలి అని చెప్తున్నాను అనమాట. గెట్టింగ్ కంప్యూటర్స్ టు స్కూల్స్ షుడ్ ఆల్సో నాట్ బీ డిఫికల్ట్ బికాస్ అపార్ట్ ఫ్రమ్ పబ్లిక్ ఫండింగ్ కమ్యూనిటీసం కార్పొరేట్ అండ్ హార్డ్వేర్ మేకర్స్ కెన్ యూజ్ రీసైక్లింగ్ అండ్ డొనేట్ ఆప్షన్స్.
సో ఇప్పుడు మనకు కంప్యూటర్లకి స్కూళ్ళకి కంప్యూటర్లు ఇవ్వడం అనేది పెద్ద కష్టమైనటువంటి పని కాదు. ఎందుకని పబ్లిక్ ఫండింగ్ అంటే ప్రజలు కొంతమంది దాతలు అనేవాళ్ళు దానం చేయొచ్చు, తర్వాత కొన్ని కమ్యూనిటీస్ అనేవి ఉంటాయి ఆ కమ్యూనిటీస్ ఇవ్వచ్చు, తర్వాత కార్పొరేట్ రంగం అనేది కొంతవరకు కార్పొరేట్ రంగం కావచ్చు, హార్డ్వేర్ మేకర్స్ ఏంటంటే వాళ్ళు ఆల్రెడీ వాళ్ళ యొక్క అంటే ఒక కంపెనీలో ఉపయోగించిన కంప్యూటర్లని రీసైక్లింగ్ ద్వారా మళ్ళీ ఆ స్కూల్లో బొమ్మ ఇప్పించవచ్చు, అంటే రీసైకిల్ చేసి వాటికి డొనేట్ చేయొచ్చు అనమాట. సో ఇలాంటి అన్ని విధానాలు ఉన్నాయి కాబట్టి అది ఈజీ ప్రాసెస్ అనమాట. ద యూడైస్ ప్లస్ షోస్ దట్ మెనీ స్కూల్స్ హ్యావ్ ఫాలన్ త్రూ ద నెట్ అండ్ దే నీడ్ అర్జెంట్ హెల్ప్ టు గెట్ కనెక్టెడ్. సో ఇప్పుడు ఈ డైస్ ప్లస్ అనేది ఖచ్చితంగా చూపించాలి, ఏవైతే ఈ యొక్క ఇంటర్నెట్ లేకుండా ఉన్నటువంటి స్కూళ్ళకి ఏవైతే ఉన్నాయో వాటిని కనుగొని వాటికి సంబంధించినటువంటి అర్జెంట్ హెల్ప్ అనేది చేసి అవన్నీ కూడా ఇంటర్నెట్ కనెక్షన్ వచ్చే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నారు. ఏం లేదండి, ఈ యొక్క COVID-19 రాకముందు నుంచే మనకు ఏదైతే డిజిటల్ డివైడ్ కింద ప్రతి స్కూల్కి ఇంటర్నెట్ ఫెసిలిటీ కంప్యూటర్ అనేది ఉండాలి అనే ఒక విధానాన్ని ప్రవేశపెట్టినప్పటికి కూడా ఆనాటి ఎడ్యుకేషన్ మినిస్టర్ యొక్క అలసత్వం కారణంగా అవి జరగలేదు. సో ఇప్పుడు ఈ సమయంలో ఏమైంది, 2020-21 సంబంధించి ఈ కోవిడ్ వచ్చిన దగ్గర నుంచి దాని యొక్క అవసరం అనేది చాలా వరకు కనపడింది. ఈ అవసరాన్ని భర్తీ చేసే విధంగా ప్రభుత్వం అనేది కేంద్ర ప్రభుత్వం చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. సో ఇవ్వండి ఈరోజు నా హిందూలో టూ ఆర్టికల్ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుందని నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వండి, సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.